nhỏ rộng, cái này cho chị trông mong cho nó thế cái tin này trả thông bờ được luôn địa tên để nó sao đông cho chỉ xa tiền nâng cầu ý sao đông cho chỉ xa tiền nâng cầu ý tại vì nó đó thông bờ được luôn địa tên sang đồ đồ nó là sẽ hay nên nhớ chị cầu trống chị cầu hạ tư là bỏ lối tiếp chờ tư là xếp bằng nên một phần hiểu tôi còn tàu bé tôi nó bên thổ chú tàu nhớ trò hồ nó nè sau một sẽ đế cụ tàu chạy tàu trá xó tôi đi chờ phát má đi chờ thai đi chờ nhân la đi chờ sùa đi chờ lo và nên rộng đỡ tôi là cụ chạy nên tôi còn tàu à nên rồi tôi sống đỡ được cụ thế nên hồ tôi nó cụ thả nè cụ yạc khía lúc trì và nên tôi còn tàu bé thế nên tôi thổ chú tàu nó bé ó thế đó nè bé sổ tông cho chỉ sao tiền nâng cầu y bé mà chả là chân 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 trở lên để nói nhớ cho họ bé mà hãy xó xử cho chú mò thầu y mong trọng đu hồ nụ đá tế hồ tế chả America mà cho chú mò bé cũng mà hãy đá nâng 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 hãy cứ chê lụt tàu nụ hông mong đu bé cũng mà xảy chi xảy ngờ bé mà khó khẻ văn lòng cú nhớ cho họ nọ thiên có chân chân xa bờ bé mà khẻ chua có là nâng cầu bó bé chân trò bú rồi nên dấu nhớ chí cho chú ta kì tự sơn gió thế chỉ ta lên đờ nó vẫn sợ vấn thí nè nên là từ mua mua mong gan thế chỉ mua lò trong chai trong nhau nè tàu tôi xiao tôi cỡ thì ba tàu rồi đi tôi khăn thế chỉ bây giờ trong chùa kia sao tiền nâng cầu ý bây giờ chỉ quên đi tua xí cha xí thế giờ cho phải là tiền căn mường chỉ để lưng lửa tu thả cho bên này chỉ nó quay chơi ra mua nhất trong nó đó khó tại vì nó lúc sau trong đó thông bờ luôn nhiệt tế lở mà bây giờ sao còn đi tôi thả thì giờ chỉ trong chơi trong mua nên thả lọt tàu, thay vì tàu còn nên là hữu stone chùa nữa. Đó không một cái tin này trả tôi một cái cho chúng là đã cá thổ cơ của sao quan châu đó nên cho nhẹ cho gì nhân đó cá té cầu té nô tuôn nô bông theo tê cụ té nên tôi cũng nông té sẽ stone chùa của chồng đau rồi nên của chồng đau rồi cho chữ số chuồn nô chuồn mò và nên chỉ nên lúc cho lấy nhau tua nhau ấy lúc stone chùa thiên đòn là ngọc bóng số mộng xa nô thế nên chồng nông vô cho đôi nay chơi nhảy cho gì, hôm nay tôi hãy cứ xe lột tàu nôn nôn mòn tu, kia tôi hãy đan nâng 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 hoặc thả tệ lì già. Đồ lúc sợ đông cho chồng tàu, khó của bạn chấp là thọ gần nay chơi nhảy cho gì xuống nó, thọ nay ba khi đồ lượt tù của nhân đen nên nhân dễ, của nhân gà tèo nay cho, vì bên mà xin trí đùa ít lìa dọn. Rồi lên tới thiên hạ nhỏ rộng, chẳng để cho gì, trọng mong cho nó. Thế cái tin này trả thông bởi đồ luôn tiết tên để nó sở thông chua, kế xa tiền nâng cầu ý, trả tờ nhỏ hồn thông xin bộ anh ghen, Wisconsin, hồ bê, America, tên nó tùa. Để nó cũng yêu bà gia lì, rộng xìa, mỗi chi phí đã gắn lần chí này cho ông nếu gì trọng mong nó. Lọc bởi hạ rộng sáng, cứ mỗi chi phí đã gắn lần chí mẹ cho bố nhàng, chỉ có gì cho tờ trọng mong nó ha. Vấn đề của cho nên thật cụ bên một sai tàu xóa xử thế lửa giả của cho nên thật cụ bên một sai tàu bên một lĩnh địa tế thế hồi chỗ bên rõ nó trốn nè. Nú nó bên một lĩnh địa tế giờ lúc cậu ý lĩnh đô tỷ cậu ở trong áo phá cậu chua chế bên một lĩnh mông giờ cậu áo lĩnh đô xe cậu bảo chế dòng bùa nún bùa xông giờ trong áo xe trí bùa trò chỗ áo lợi nè giọng lúc cháy lên nhau khẻ chẳng để thế lô tiếp lia xứ chỉ chỉ lúc có ý hình đồ thì chỉ tiếp theo thứ họ giờ ta lúc có gì đã gặp biết đùa à là hai tiệt thổ tư là dù thôn được họ cho được họ có số mong đợi là chỉ thôn đợi dù chỉ luôn để tế khi chơi chẳng nào nhìn nó dù cho luôn nó nhông đợi dù thiên chơi để khi chẳng nên được theo dõi xử lý cho xếp phần của cho nên đặc cụ bé là sai tàu hối chùa nhau bé àm lại cả tế rồi nên cháu nhiều gì nữa yến nò nữa luôn thịt lò nò yến nò anh ấy cho nhiều gì nữa chén giòn giòn hai tiệt tôm ba nữa giờ lọt đầu yến nò hằng là hai tiệt hối chùa yến kỳ một giờ liền tờ plau cho gì degree minus zero rồi hồ nữa cho căng sủa chè thông plờ có na có đồng là tôi biết lò rồi nữa lò tầm một tần lò một nò là chè giờ lọt trốn đá tế một đồ sắc cầu tê này bên lại chẳng pha thiệt được họ kể lọt đầu mà luôn tụ vừa giải bên ba chỉ tàu nữa nè nu nò nhớ đồ bên sang với sạc xin khó sợ chứ nu nò về mà sao bao nhiêu chi đừng gửi khó kỳ cho nàng cổ ó ta chỉ nói bên cho gia đừng gửi ta kỳ khó sợ chứ anh về mà sao bên cho khó kỳ cầu bên rồi nò nữa họ lọt đầu giải ít bộ phần trên đồ ta kỳ nữa
họ nu thu sẽ ít bộ phần sinh lọt đầu thế họ so xuyên về một số năng cầu chi họ kỳ cầu bé nu Wednesday họ so xuyên về một số bé cho o họ kỳ năng cầu o nu Thursday họ so xuyên về một số bé cho chi họ kỳ năng cầu chi hồi chiều giờ tua nu Friday tới rồi buổi sáng tu tới sẽ họ so xuyên về một số bé cho chi họ kỳ năng cầu o thế xưa nữa nè cho nên cho gì trả tiền gì cho ru vì nó là chỉ ở nó nè giờ chúng mua hồ lửa nè chỉ cú khó recommend thế cú khó cú hại đó nên nè chỉ ท้อก็ซ้อมบ้ามาอุ้มนอดแล้ววิเกนอยู่หลอนอนะตัวคอยนอหังนอเจยคอนซีเนี่ยเจจอนจงนะเป็นสังวิสคอนซีอยู่ตัวมันลื้อจอลู่ก็อีหลิงดูตีนังก็เป้หมดซ่อนตัวจอวันที่ตัวกูใช่นะวันที่อีนะนะยะจอยะหมดซ่อนตัวจอวันที่อีลู่ก็อีหลิงดูเป้จะเป้ตัวพอตัวจวนนู้นนะเกี่ยวสี่วันเด้เออก็ซ้อมมาสุดสั่งนะจอนจงลินเดอร์เจ้ากูจอนนี่นะกูเป็นลาใช้ตัวเกล็ดหน้าหลอดดอยเนาะอเมริกาเต้ตัวนี้นะชิซาหายเลยหรอกนอย่อเมื่อเกล็ดหน้าเนาะตัวไอโอเมื่อเกล็ดหน้าเนาะตัวต่อชาโนตัวเก่าเต้รู้สั่งเพนซิลเวเนียย่อเวอร์มอนต์เปย์เมนจีเต้กูรอจิล้อชากาเต้กูฉันนุ่นดีชาโนปงกูฉันนุ่นดีแต่สิเมื่อเกล็ดกูต่อกี่เปย์ดาวคอนสีเทียนเนาะเจ้าเกล็ดหลอดดอยเนาะกูจะสาหัสลีแต่สิยังลุ้นตัวเจ้ากูแข่งจิตเอาป้าจิตเอาเนี่ยเถอะเจ้าเราดูตัวพี่เราต่อมตนาเราเลยเจ้าเราดูเศร้าดากตาโนดากตาเจ้ามโนยเราเท่าโตไอโอวาวิสคอนซินเมนิโซตาเนอะกันสวยเราล่อเจ้ายอดโตหอเป็นวิสคอนซินเจ้าตัวพี่ลอนดาก้าเมนิสันดาล่อเจ้าเต้าโตยาลีเนี่ยเจ้าเป็นโตจอจวดจิตเสียเจ้าจอโดดเสียเป็ดเกาเต้เราโตเป็นเนอะเป็นสังวิสคอนซินไอโอวาเมนิโซตาเนอะแต่เราก็จะต่ออิลลินอยเทียเนบราสกาเทียมอนโทเมชิแกนเทียได้สิอย่าลืมติดชาเต้นยีเชอร์ตัวส่วนนอนนะเจเน่จังฟ้าเนอะเอซ้อเทียเชอร์ปือส่งดูนอนตัวขออย่าหลอดเดาล่อนอนเนอะเทียเกยยำปลัวหังตัวขออย่าเสียหังแล้วหายเดินนอนหายเตียวห้อยจูยังกีมุดซ้อเลยมันเน็ตเราจะยีดึงเกรดกังส่วนนะเนี่ยฮะหลาจัวปัญเจเทียอยากชิมว่าหลุดจังจังนะเจก้าจินเทียวเทียนนอจะลำบ้าเย่บ้าเนาะหุ่นเจซะนะกูอยากไปแค่ชินตานะทศตาเจกูอยากบ้าลินเดอร์เนาะกูถ้าเป็นเต้าจ้อเลยกูจะเนี่ยถ้ากูเป็นลาไซเต้าสอสื่อเนาะเราเตจากอเมริกาตัวเนี่ยจะเหนียวซีเตอร์ลินดานอสอสื่อนะแคลิฟอร์เนียทัวเตอร์ลินอไฮเตียลูกงเฮาวันนี้นอไอไอซ์เนี่ยหรือฉอนนั่งดาเริ่มแบนโดนดากแคลิฟอร์เนียเขาเชิญให้เตียเอมิเกรชันเซ็นเตอร์วอลเลอร์บ้าจะนั่งท่านาจีเต้จะเชิญก็ให้ได้เชิญสนใจเดิมมาแล้วให้เตียวันนี้นำมาจินจ้าตัวอเมริกามาแล้วตัวปล้องแค่หรือรู้เจให้เตียเอมิเกรชันเซ็นเตอร์ป้าจะนั่งจุดมันต้องเดินเดินยอดโดนดากแคลิฟอร์เนียมาปอตัวเตียจะนั่งกู้เสือเตอร์จ่าจ้องเกินเก่าแล้วก็จะตุ้งจังสื่อในอีจอยังนั่งตัวหรือได้เชิญตัวเอ็มมาตัวต้นเดินที่สุดนะอย่ากุญแจเขาเนาะเทียจะเป็นน้องหมูใช่จงจานะเขาเนาะกู้เจอนะแคลิฟอร์เนียนะแต่นอสอสื่อได้จากอเมริกันทัวร์เตอร์ลีนอนหุ่นนอไฮเตียจะเจนทางอเมริกันโมเมนต์มัวเมชินารีเนี่ยเราได้จากเม็กซิโกลวดทิตาเราเนาะเราตัวตัวจั่วตุ่นดาแต่ฉันน่าจะเมชินารีโมเมนต์อเมริกันเดอร์และตะกาจีจูดอตอเมริกาเต้มาปอตัวเตียนู่นนอกูตะกาเราจอนเตายีแล้วจะลิซอสื่นทัวเตอร์ได้จะช่วยจอจะหล่อนสีแล้วคือยังซื้อจะนั่งนี่นออเมริกาโมเมนต์นอมูจอจะนั่งเม็กซิโกดาหล่อนจังจะนั่งโมเมนต์นอชาลีอิลานตัวเปสังเม็กซิโกแล้วตัวชีขอชีร่องน่าจะยาละตะกาหล่อเลยน่าจะยูริจาตัวชีจะนั่งเมชินารีแล้วคุณชายจะนั่งเพย์ค่ะจะจอมขัดเที่ยวนอเพิ่มบ้าตัวแล้วเงียตัวแล้วดีเราตาเนาะเจ๊เจ๊เขาเนาะเยอะขอสื่อเพย์จะเลือกชุดเตารอเนาะสอสื่ออเมริกาเต้ยองเดินนอเยอะขอสื่อเพย์นำมอกูตื้อหายโดนนุ่งอีกูตื้อนุ่งฟรายเดย์กูตื้อหายโดนเนลเลอร์เนื้อรถต่อโบเมนเตอร์เมสเซชูเซตไฮเตียลูกคือนอหมอไฮเตียบัฟฟาโลไววิงรีสอร์ทันตัวตัวต่อและชาติตอนนี้เราหายใจอยากตัวจื้อองรูปรีสอร์ทตัวคอทอนมูเชนมูคลีนรูปรีสอร์ทในเจจ่อเคมีโกย่อหูรูปรีสอร์ทหูเจียเจเทวตัวหนึ่งหม้อเจจันนังวัวตัวหูหลุดเดิมหม้อตาตูแล้วมุดโซ่ต่อเจคอหม้อเจตัวองเหนือน่ะตัวจื้อลูกคืนเดิมตัวตาฉินนังเจจันนังหม้อเดิมเก่าลังปืนต่อหงหม้อแล้วกูเซ่กูจิตตัวแต่ฉิตัวจื้อในเจตัวสู้หมูหนอจะปลาเคมีโกในจื้อย่อหูในลูกคืนในเจในเทวตัวตาฉินนัง
但是老妈他好，爹了姐姐些爹多就多多了姐，老妈我那姐姐打火着，路比等待，但是努闹了大家开了路去那毛的可能年闹在那多打仗了呢。都要往那那路边，那那用边叫阿雄，那边叫 Ryan， Brother，Ryan Brother 呢呢。เจนเจนนั่นกูปอดตรงตะกามุคือคิดคิดเดี๋ยวนู่นนอนจะเลยสอดสื่อตัวเต๋อในเดียวเดี๋ยวนอนกูอยากขอสื่อเพย์ยอดต่อมบอสตันเมสเซจูเซเนอร์สอดสื่อตัวเต๋อในน้องให้เจอีตัวตู้จังสื่อว่าจะจะไอซ์นะจะว่าเราจะฉอนนั่งเดี๋ยวเดี๋ยวนะจอนเดี๋ยวหนูใหญ่ตัวนั่งไอรีดหนูตัวตีเต๋อใช้ไอรีดตีตัวตัวอเมริกาเต๋นู่นนอแล้วฉอตัวหนึ่งยอดต่อช่วงที่จบปัวตัวลีอีเตียนนั่งชาลีอีเตียนนั่งนอเอแล้วเจอก้าตัวช่วงที่จบปัวจั่วเจียวเป้หนึ่งตัวตัวนั่งยอดติดตัวที่เจอไอซ์แลนด์เจแล้วเจอก้าตัวเจอแล้วตัวฉอหนึ่งตัวต่อแมสเซจูเซตุตัวชาลีอีเตียนนั่งแต่สิตัวเยอนอยอดซาดก็มาตั้งสี่ตัวติดเจอไอซ์แลนด์ตัวขอยอดยอดสี่ตาเตียนนั่งแล้วอาซัมรู้สี่ตัวตัวขอหนึ่งหนึ่งหมดสี่นี่เงี้ยเขียโตตัวตาอเมริกานะเนอะตัวตู้จังสื่อไอซ์เนาะหนึ่งรุ่นเบหัวเมกโมเนมาเนาะเนมีเนาะเยตู้จังสื่อมดสอบโตตัวต่อว่าแมสซิชูเซตบอสตันแมสซิชูเซตโตนู่นเนาะเยเลือดซาดก็มาตั้งสี่ตัวเตจไอซ์แลนด์เนาะสอบสื่ออเมริกาเต้ขอนอยอมเดี๋ยวนอกูตื้อไฮเมนจิปตาแต่สิตาก็ไฮดัวดนเน่หุ่ยจุดเสียเราโตโตอเมริกาเต้เจ้ามโนหมดโตลู่อธิตันเต้นอยจุดเสียหังตกกันชั่วแล้วไฮเตียเต้จะคอยกีลินเตอร์ปล่อยจุยไม่ในปล่อยจุยเดอะกรีนบิโลเซียวโหนะยอดโตอเมริกาเต้เจ้ามโนแล้วก็ยังซื้อคอยจอยหุ่ยจุดเสียเราโตโตอเมริกาเต้เจ้านอนเชียร์อาแฟกเจ้าเป๊ะเจ้าอีลานตัวเป๊ะสั่งเราปล่อยเต้เจ้าเจอชาเราขอยันหลอดผู้ต่อมอนตานาเราตัวกอล์ฟเราวายมียันหลอดตัวเนบราสกาเราตัวไอวาวิสคอนซินเมนูสตาร์ที่ชินนั่นเองเจริญคือยังซื้อเตลอาแฟนในเปเชียลอีลานถูกเป็นสั่งแต่ชิเตลเจอชาเจอริสเตอร์ไฮสอสื่อเนี่ยในการเต้นถั่วเตอร์ลินอไฮเตียยันตัวชักเกาเต้ลุสันแคลิฟอร์เนียแล้ววัวตัวอีตูวันนี้นอคริสต์มาสนี่อีตุนตองคริสต์มาสยันจนดรามายันตัวเชียชับเรากันดูคือนอมาเนื้อเชียจะอีปัวกูจีฟิเชียเทียหลงมัวจะตั้งจะหลงมัวได้โดนเดจอนตงเดอยาเกาหยีพาลุตั้งนะเนอะเกาหยีพาลุตั้งเลยจะเนี่ยตั้งจีจีตั้งใจเลี้ยงใจร่วนเดอโจโซมาแล้วตัวมัจจาจนดาแคลิฟอร์เนียชาเกาเต้มาอยากดูคริสต์มาสว่าเลยเสียจอนตงเชียชับเลยเทียรอชับเลยยาเลยจาเนี่ยจอโฮอเมริกาเต้ดาแคลิฟอร์เนียชาเกาเต้นะเนอะโอ้เนี่ยนั่นเนี่ยเขาไม่ชัวร์เท่าไรมาจงก็ขึ้นก่อนเลยนะแต่นอยากเขาเนิ่มลงนะเนิ่มลงอ๋อขนาดน่ะสอสื่อทัวร์เตอร์ลินอนดารุจอไฮเตียมานโนเลียเท็กซัสนั่นน่ะเมื่อตัวปนเนียในจุดตัวแต่สิหนึ่งการในได้คุยค่าจมูยัวในชั่วต่อวงกรีนพรีสเกชินวงกรีนนั่นน่ะหนึ่งการในข้ามรถต่อว่าจะเราจะกลับมาช่วยตัวหนึ่งแล้วไฮเตียนตัวโซโซตัวเก่าเลยเทียนแป้งรีพอร์ตตัวนี่นอไฮเตียนหนึ่งตัวเลยนั่นน่ะมาว่าตัวหนึ่งจะเจ้าเสียหนึ่งกะกู้กันก็เจอเรื่องเราต้องเจอการเดาข้อว่าแป้งรีพอร์ตนั้นมันตัวของอ้อผากดโจเลยอ๋อตัวเนี่ยพอนอนเนี่ยเดี๋ยวกูจะจีโต้ตัวกูย้อนน้อยจะหาปอนเล่นเดอร์ยโต้เจอการก่อนจู่นี่เจตัดสินเราจะตัดต่อเจอการน่ะตัวเนี่ยพอนอนล้มไปหัวShirley Ely น้องยองยาชาเจ้าเป๋ชงเยเต้าตากีแล้วเจอเจอก้าวขนาดก่อนดูเนี่ยรถสังเทศาเช่นเรื่องตัวจะตัวหูหมูเจ้าต่อมแป้งให้เตียนหนึ่งตัวเช่นเรื่องตัวมึงหนึ่งตัวโชว์เกอร์นั่นน่ะเนี่ยจังฟ้าอ๋อตาฉันน่ะจะไม่จะตั้มมังรองนอนน่ะตัวขอมันนั่งเงียบอยู่แต่คุยข้าจะไปจะได้วัวโชว์โชว์หมูหัวหลังน่ะนี่จังฟ้าเดี๋ยวนอกูอยากเข้าสื่อเพย์ยอดต่อมงตนาเดี๋ยวรู้รอให้เตียสปายกรีดเนาะสปายกรีดมงตนาเนาะเถ้าอู้เราเคยเราขอต้องขอรอขอกู้ยอดต่อแต่สิเราจะไม่โฟเจแต่สินอนเราโซเจจะตื่นกูเที่ยมาลื้อเราป้องหัวตัวจงเกินเก่าใจลิจารเดียนอาตัวเจอการที่จะไปสั่งยอดค่ายอดต่อตัวปอแล้วจีเจ้าเชียแล้วก็ลุ่มบริษัทเขาต้องขอเราขอเนี่ยเขากู้อยู่จุดตมฟอลแต่จีเจฟอลโรนอลก็คือยังซื้อเชยป้องทัจจาริโกล้านเตอร์โด
都拉尼阿美加都好，那么可别是的上到更高的节，就用就得了帮助好节多，贴就莫绿帮助好节多，也别省的就看要多大，莫得那只早些也政府也做到靠，也做到朝阿姆粗的看的，贴也做到我那个台一个就用就得功能做帮多呢，我当忙来可能。ขนอยขอนิสันหนอเตี้ยสอสื่อดาลุสังเนียวเจอร์ซีทัวเตลินาไฮเตียจะเปสังนั่งยอดลุสังเนียวเจอร์ซีจิตเจ้าเชียโตว่าจงฟื้นเตี้ยจะนั่งใช้ชาวฮายงแล้วจีบุตัวจะถือกี่ยี่ถือกี่ว่าตัวยี่ถือกี่ลองเนอเตี้ยจะรอเชิญขี้เงี้ยนอเตี้ยแล้วจ่าเช่แล้วหอจีใช้แล้วหลัวเราจะโฉดเดียนอ้าแล้วตัวเราโฉดโฉดเดียนอ้าแต่ฉินอลุสังเนียวเจอร์ซีมาจอถือกี่น่ะจะนักยอดจีเนอว่าตัวเอตัดสินนอวัวจะเป็นสังยัดนาจิตเจ้าเชื่อจงฟื้นมาแล้วกากู้กันเก่าแต่รอตากีแล้วจะเอามันรอจงฟื้นเทียจะนั่งใช้ชัวร์ลงชิดถาเปียจะเถกีเนี่ยก็เลยจุดคอนโทรลเลยจุดคอนโทรลจะอยู่จุดจอดใจโดนนั่งมัดตัวเนี่ยติ๊กจะว่าแต่เจ๊ก็ชอบว่านั่นแหละนี่สิสาจะเนี่ยจงติดเตียนเนาะมัวกังสัวซึมันเดี๋ยวถ้าว่าแต่เจ๊มาเราเช็คขี้เนี่ยแต่เราวันบาดเดอร์แล้วกันเก่าเทียช่างตามมอจะเรามาก้อมาวัวจะเนมเบอร์มาจิตเจ้าเชื่อเจ้าจะนั่งใช้ชัวร์ลงเดียนอ่านเออวันนี้เดมาจีรงนะนะมาละกะกู้เกิดเที่ยวขนอยอดโดนดาเนียวเจอสีนะนะแต่นอยาขอสื่อรงยาอเมริกาเต้บริษัทยี่ห้อโบวิงคอมพานีชาติลินอนหุ่นนอไฮเตียจอยี่ห้อชาเป้ชาแม่งเตอร์มายอดกะลอยยาเลยยอดคอกอลมุตเตียเที่ยจอยี่ห้อนอเลยจอใจโดนละตะกะหมดยาโตลูกเป้หลินดูติโตชงอ้อผานังโกตอนเดนอเราตัวพี่คอยต่อรูตัวจะคอยเราเจอก้าอยากจะรวยไฟฟ้าหอทอออโต้เอนจิเนียร์เดอร์เงื่อนวันนี้เนาะชิสาก็จะไม่เสร็จในเจงก็ตัวอวยเกทงเดอร์จะเรื่อยจะก้าใจตาฉันเนาะออโต้เอนจิเนียร์ว่าเงื่อนใช้ตัวจะเราจัวจะรวยแต่ซ้อหอเจงเงื่อนจะตั้งมั่งแต่สิจะย้อนหงเราจะคอกับเราหมดเตียเทียต่อจอใจเราเสียดยาจะรูปเป็นหินตัวติดจอชงอ้อพานังโกตอนเดนอนเนาะเดลินหุ่นนอแอปเอเอตัวชาเดลินนอพามเด็กเนี้ยเราอเมริกาเต้เนอะโอ้สนใจที่เพี้ยของนอยองสอสื่อเนี้ยเราอเมริกาเต้ถั่วเดลินนอเนี้ยโดนด่าเดทันเท็กซัสเนอะเนี้ยเราจะเกี่ยวไฮเวย์ไอเป็ดจุดจีดับยูเนอะไฮเตียนน้ำมอตัวยาลีนเดอไม่รู้เชทเท่าจะชั่วเคมีโกมาลอมันโจอีรู้เชเจอุตออตัวนั้นตัวได้เป็ดตัวโจมอเทียถงกับชิ้นโจงเดอร์วัวโดนลุ้นเงี้ยทว่าวัวเท่าจะชั่วเคมีโกนในกิริเตอร์กุ้งเงี้ยเจจะเชื่อชิ้นโจงเดอร์กุ้งเงี้ยตานี่สาใช่ไหมลุ้นเนี่ยทว่าเราโจกุ้งเงี้ยตาเราคนหนึ่งเท่าจะชั่วเคมีโกจะทออักเสบในเจกิริเตอร์เท่าเตอร์ตัวเจกุ้งเงี้ยจะเชื่อชิ้นโจงในเจกุ้งเงี้ยตาเทียวัวโจมอ้อตัวโจกุ้งเงี้ยตัวเป็ดตัวโจกุ้งเงี้ยจืดเจี้ยเจ้าหมูโจตัวเจคอมอมากุ้งเงี้ยเต่าเครื่องเก่าจะสอสื่อทว่าเตอร์ดาลูรอเดทันเท็กซัสเดี๋ยวจะเกี่ยอินเตอร์สเตทเป็ดจีดับยูนั่นนะสอสื่อยอดโดนดาเทสังทัวเตอร์ลินเดอร์นอยอมเดี๋ยวนอยากให้เขากู้ยอดอเมริกาเต้นนั่นนิ่มลงเนาะจะนั่งใช้ชัวร์ฮาร์งตัวชาเตอร์ลินอไฮเตียจะน่าต่อนั่งยอดตัวกันตุกคือนอมาเป็ดเจ้าอย่างแต่ฉันยอดอเมริกาเต้นอมาจะน่ารงลินเดอร์นอมายอดตัวสกาเต้ตื้อต่อนั่งตัวเต่าลังเรื่องตัวยอดสักกาเต้ปอดจอดหน้าตรงนี้นอนนะเจในมดตัวเราไปในเขียกเด้เจ้าขอตัวหน้าเราต่ออยู่เจย่ออยู่มูจิย่างต่อเจคอมมอลีโกนาทีเจอยู่ตัวตาสีนั่งนั่นเน้นลงอ๋อจอดหน้าวันนึงเลี้ยนะเที่ยนหนึ่งวันเต็มตังดูดูนะนะในปอดตัวหน้ายันเลี้ยปล้องเที่ยเลี้ยด่าลีลีเลี้ยปล้องด่าด่าเที่ยวันเต็มตังเต็มตังดูดูนั่นนะเจในจู่เขียเด้เที่ยนในจู่มดต่อกับตัวเราไปจีรีนะเจในจู่มดต่อกับตัวซื้อยาจีรินเตอร์ในเจยันต่อในเจขอตัวฝั่งเดาเนอะเอจันนั่งใช้จ่ายรองตัวชาติลินอฝั่งเดายังมั่วเนี่ยอเมริกาเตชากาเตอุสสอนดาเนอะเอนี่จังฟาดเที่ยยอกูสอสื่อเตชาอเมริกากูปอลินเตอร์กูจันนี่ถ้ากูเป็นเราใช้โตเตจิมลอดไทยเตโดนเน่ถ้าสิกูจะจ่อเลยยาโดนเน่เลยเจเตจิกูจะจ่อวันนี้เนาะดาลกูเข้าไปเมนสุตาอิราวันนี้เนี่ยกังปลอปูโดนเน่ตัวขอกูตัวจอจ่าเดินเหนือเที่ยเหนือเที่ยตัวก็จอก็จอก็เตามา
นี่เจ้ากูจะจอนิจากังปลอตัวเป็นหน่อยตัวของมงมันจะเจอกังปลอจะเคลียร์ตัวหนึ่งชั่วกังปลอเป็นมิสตาจงเถอะนี่กูจอยจากกังปลอปุ่นเนมลงยอกเป็นน้องเล่นเดินนะอีเปลี่ยวกูมาตะก้าจอนสีตะก้าโจนาทีเดนเดย์เท่าเจี๊ยบเดียวมาตะก้าจอตะก้าจันทร์โจนาทีเดนเดย์ชอเลยไอ้กูจอนนี่ดอกกูเป็นลาไส้เต่าโซสือเต้จิมบลอไทเต้ดนเน่ดัชิเนื้อตื้อสาเต่าเต้จะพักนานนะเนอะมันจะตุลาตุลวนเนาะปัชเชิงอาเป้สต้องจูเทียนยอดเต่าเที่ยวจันทร์โจนินเดอร์เรื่องตื้อสาเต่าอีตาเต้จะพักนานยอดชาเก่าเต้ลุสันแคลิฟอร์เนียในเจคอนอจีนยันได้อยู่เนอะหมดเด้หมดเจียนยอดดัชิในจิตเต่าอยู่ได้ยื้อก็อ้อเอกอย่าไปพาโจนะเนอะเรื่องตัวสาเตาก็อ้อเอกอเทไปพาโจเรื่องตัวสาเตาหูตัวสต้องจีจีจัวไปเต่าจีจัวสูนเปล่าจีจีจัวไปเต่าจีจัวสูนเปล่าเอ๋ยเรื่องตัวสาเตาเนี่ยจะหูยันจะคงเต้เนี่ยจะนี่จอมเบสต้องนั่นมันตะก้าหูโดนแน่นะเนอะจังจงนินเตอร์เขามันเสียยอหนอกกู้ว่าเนี่ยโดนเดินเบลจินเดอร์หนึ่งอวดได้ขอเชิญตัวเชียเนี่ยโดนเดอร์นะเนอะเนื่องจากตัวยูตัวบัวตัวไก่ตัวฉี่ตัวเมเอรอหนึ่งมัวดิชีเรื่องซาเตาหนอหูโดนหนึ่งตัวสต้องยาเปล่าอีเปล่าอ้อเปอ้อเปล่าจั่วเต่าเปล่าหลบไปเปล่าจั่วเต่าเปเกิดเนี่ยเสียรองเชียใส่ตอนเนี่ยเทียขี้เขาตรงตัวเนี่ยหมดตัวเชียตัวสูตัวใกล้ตัวบัวตัวยุ่งตัวฉี่ตัวเมเอจะเรานอนนะเนอะแล้วตัวสาเต่าใกล้หูตัวหนึ่งตัวเนี่ยแบบไปเท่าซะเลยเต่าเทียนะเนอะเนี่ยหูเต่าเทียตัวสต้องเปล่าอีเปล่าอ้อเปอ้อเปล่าจั่วเต่าเปล่าหลบไปเปล่าจั่วเต่าเปเนื้อเขียนเนี่ยกันเต่าชาเขามันสีลงเฮอร์ลูกคือมัวก้นเยอะเนื้อดอกเปะแสงพอหนึ่งยามมัวจะก้นเยอะมัวกีพังยี่ปูตัวเน่เจ้าหมอนาอวดหล่นดอกเตี้ยเจ้าหมอนาถ่าลงโก้นั่นนะเจ้า
จะจีชอสู้อีเจนี่อยู่อีเจตัวอีเจดาจีเนี่ยอยู่เปลุหนูปุยลุดาชอกะละวาเต็นเดอหนูมันนี่อยู่ชอเปลุปุยลุดาเขาลู่กี่ปังเป๊ะเจ้าเปอร์เซนต์กะละวากี่ปังเป๊ะเจ้าเปอร์เซนต์หรืออยากคงกี่ปังเป๊ะเจ้าเปอร์เซนต์แต่ชีเนี่ยจู่หายเราเตียเนี่ยหนอสอต้องจัวกี่สาเตียนนั่งเก้าอี้ในเทียนหลงเรียเนื้อมัวมาจอนตัวเราลูกเก้าอี้หลินดูตีเก้าชี้ซื้อเจเนื้อตะกามองกุ้งกีเนี่ยจะชัวตาเกียนนั่งกี่ปุ่นเราจะชัวเปล่าโนจีโนตอนเต้นนั่นเนื้อตัวสาโตก็ชิบไปอ๋อเขาจะย่อย่อจีโตอี University เอเวนูนแซงพอร์มินโซตาจีจีอีสุนเป้สอต้องเดลุกคือยาโตจีอีออจวยอีจวยอีชาจีโตจีอีออจวยอีจวยอีชาจีหลบไปยาโตอีออสตุสอต้องเดเตโตอีออสุนอีอียีโตโตอีออสุนอีอียีโตเนี่ยเทียนเนกันเต้าชาแล้วนะเขามันจีเรื่องตัวสาวเตาไล่เอชานนะเจหนูมัวมัวถือมัวโหไล่ตรงกีพังยี่ในย้อนรถสังตื่นรอในหูเตาเนื้ออย่าป้าเตาตัวเนี่ยชัวเฉลุสังตัวสาวต้องในหูเตาเหนียนจ้วจงยาตัวสาวต้องยาหยีอีชาชาเตาสูนจ้วเป๊ะเปล่าหยีอีชาชาเตาสูนจ้วเป๊ะเปล่าเนื้อเขียนในกันเตาชาเนาะเจเขามันจีอยากกูจ้าเนี่ยมัวใช้เตาขอนันนอพูดเลยเนี่ยเจ๋อเราต้องถือชัวนะนะยันนี่จะเนี่ยจะซีนี่ชัวเต้นเราในสัมบ้าเราเต้นเนี่ยเต้นซีเจ๋อเราต้องถือชัวเดอเราไปเล่นถือชัวนะเจ๋อเงาคือตีนะจะชัวไปหื้อจีโป้เดียวเราไปสาตัวต้นซีละอย่าเล่นตัวสาตัวหูตัวหน่อช่างท่อตัวสต้องอย่าเจ้าอีอ้อเป้สุนเจ้าสุนสุนอีเป้เจ้าอีอ้อเป้สุนเจ้าสุนสุนอีเป้เราไปอย่าหูตัวหวานตัวท่อตัวสต้องอย่าเจ้าอีอ้ออ้อชาอีอ้อเปล่าสุนจัวเจ้าอีอ้ออ้อชาอีอ้อเปล่าสุดจั่วเนี่ยเขียนในกันเตาชาเนาะเขามันจีเนี่ยถ้าเราใส่ชัวเตียเนี่ยเตือนใส่ยอใกล้หัวเปลี่ยใกล้ตัวนอใกล้หัวสื่อก้าหนังก็มาใกล้เตาเล่นตัวสาเตาหูตัวสต้องเจ้าจีอีเปล่าอีชาอีจีอีเจ้าจีอีเปล่าอีชาอีจีอีเนี่ยเขียนในเนาะเจ้ากูเจ้าเนี่ยถ้ากูเป็นลาใช้เตาสื่อเต้เจมบล้อไทยเต้เดี๋ยวในเรียนเดนอสื่อทัวเตอร์เรียนเขาเต้เจมบล้อไฮเตียนยอดต่อรู้เมืองศีสาตนาเดินดูเพียงจานไม่ถึงเสียงเต่าเกมเบาเตยขี่เชี่ยจิโป้เขาตั้งเหมยเจอจานโนกาเจอตาพอเจงกาเจอตาโตเจปอดชโลไฟตุเกสัวโตเมเลยเตลุไฟเปียธาเจมันนั่งหูเราตัวจังสือตัวจังสือตัวมันเหนือปัวเจเนื้อบาตัวนั่งซื้อจะเล็กจะเจ้าหัวมันฉอเต่าตัวนักมอเจเจ้าหมกเกอนะฮะมันเลยจะจิตตอปอขอตั้งมังยลิยาเนี่ยแหละขี่เชียงอาพอโตเกไอจงเชตเกนี่เนี่ยมาโดยจะรู้เชกูจนเมื่อจงจะเย็บเปียตาเนาะเนี่ยตุ๊กจังสือเมื่อฉอไล่ตัวนอมอเลยนอยอมเดนอก็ยังเขาสื่อจงยอดเปรู้เมืองซำเหนือเปรู้สังหัวพันเจกันเดินยอดเปรเจติเชจิปูจะมีหนัวเทียร์เลยเจติเชจิปูมีหนัวกาจอมบาโดเดตัวหูยอดเจกันเดินเลยตัวคอจีให้เขาจีจงเทียจำบารอทยังกาตัวหดเด่นเลยเจเลยเจ้าตัวเหล่าจะจูนเชียจะบอกเปิดปิดลู่เจให้เขาจีจงจงฟื้นย้อนหัวลู่รอสำเหนือลู่เมืองสำเหนือเดาจื้อชัวเชลุเจกันเดาจีปุ้งกาจะตัวเด่นตัวมาตัวหดตัวเจกันเดาแล้วปุ้งกาแต่เชก็จวงกาจะจ้าซิงซื้อน่ะจะจ้าซิงตัวหดจะเปียปัวจนเดาเจก็เจจะไปเหล่าเจตาซื้อหาจำบารอมาจะไปเหล่าจูนเชียจะให้เขาจีจงเจริญเจติเชียชาเตอร์นี่นอนยอดตัวหัวลุ่มเมืองสำเหนือเปียหัวพานจิปูเฉลิมศรีเต้าตรมะมีเยาวกาได้ตัวหัวเจกันเดินสีปุ้งกาจ้าชงสุนันไหนโอ้ยรองจีเตี้ยแต่จ้าชงหยาโถนะคนตั้งมังอ้อจอดเนี่ยยาวสอสือเตจิมรอนทัวเตอร์นี่นอนหูนอกี่ไฮเตียออพากุยดอพากุยจวนนอบลอจอดลานหลัวยอดตัวตะโกรถเจเชอเจตอนเยอีถังเชียลอมาเยขอยงมาปอตัวเตะเฉิมรอจะเกลาลัวเยดอสงนอกูตัวใสแดกของประชาเราเนกองของอาเซียนไฮเตียรอจะลาลัวกุนเยยังตันดอนเนกองที่จะอาเซียนมาเยขอยงจะรีสอสื่อทัวเตะเจแล้วตัวใสแดนเตอปอเทอร์ไฮเตียอาวอนบิสเนอาวอนอสงโอเคอพาเกาหลีเกาจวนที่ชีมาวอลตรงรอจะตุลาตุลัวกว่าเจ้าเชียกันเกาจะรีสอสื่อทัวเตะนั่นน่ะโอ้ยงที่เตี้ยยองสอสื่อที่จำบลอนทัวเตอร์นี่นะไฮเตียบลอจออันนี้นอนักแสดงไฮเตียมูวิสตา
แล้วกูเจ้าเราจะฟิล์มจะเล่าฟิล์มเมกเกอร์นะจะมาโชว์เนี่ยตัวตีเตชญี่ปุ่นมาปอโตเตียกูอยากจะขออัทแทรคแล้วกันก็แล้วให้แต่ International Film Festival เนี่ยตัวเตชญี่ปุ่นออกภาคจั่วบล็อกจอมูวีบล็อกอวอเทมบล็อกจออัปเตอร์เดกูเจ้าละสายมวยตัวเนี่ยตัวเขาเลยจอมูวีสตาร์นะเทียเจแล้วเต่ามอนปลอดจอมูวีเนี่ยจะมาใส่เนี่ยโดยเตี๋ยวของหนังเนี่ยโดยเตี๋ยวชาวญี่ปุ่นมาโอดโดนปลอดจะนักแสดงกูเต่าพลูเกอร์โดยสอสื่นทัวเตอร์นู่นนอเตี๋ยวปลอดตัวนั่นน่ะโอ้ปลอดจะนักแสดงจีเพย์อ่ะใจหนอกูปลอดเต้กูปอเลยโพดตัวติดตาลาเช่เลยกูเจอสายตัวที่ตัวรงโก้รงโดจะนักแสดงสุดท้ายคือเท่าน่ะรงเดอะท็อกคัวเลยเท่าอย่างสอสื่อเตี๋ยวปลอดทัวเตอร์เลี้ยงหายเตรียมบนทะลวงชงนอมันรอเจกังเกาเนาะน่ะแล้วตัวปีนั้นที่จีเราเลยแต่ชีโยนี่เลยสาวรวมที่ก่ออ้อชิชูอยากกูจีโอเกะมาตัวนั่งโชว์สื่อนาตอนทัวเตอร์เดี๋ยวช่วงน้องบนทะลวงรอเจกังเกาลีเทียแล้วก็อย่างซึ่งเฉยมาชันล้านแต่ตัวไปสั่งตัวกงเทียนเสด็จเธอไทเต้ขมิ้นยะลาแล้วกูตัวกงจงกังเกาสัวกูตัวกงแล้วลงบนทะลวงช่วงนอจงกังเกาโอ้คุณเจนแต่ได้ด้วยนะเช่นแต่คอฟรานคอนิจเตียนเดอร์เช่แล้วตลาดปุ๋งเกานั่งโจมตีซะแล้วเฉยๆบ้าเพราะเราเหรอเฉยหรือช่องมุกงก็เต่าว่าอย่างเอ้ยอยู่ปอมบนทะลวงอีโจเทมปอมมันบนตอนเด็ดเป็นร้อนบางมาอยู่ที่ไฮเตาเลยที่ไอเตียอยู่ที่ยันนังบล้อนอะไรแล้วไฮลินเดอร์อย่างจะได้เจอซิปังทาเป็นเต่าจอเลยกูเจ้าเนี่ยถ้ากูเป็นลาใช้ต่อสอสื่อที่ไทเต้โดนเน่สอต้องจัวจิตสาเตียนนังเกาอีเป้จะสอต้องมดจะลินเดอร์นออย่าเนี่ยเลยตื้อสาตัวกงเป้เนี่ยเจเป้ทุนนอนรอที่อย่างเก่าเนี่ยเขาตื้อตัวกงเราเต่าเนี่ยติดเข็มหลอดไทเต้สวดเต้เนี่ยละเต้ท้องเปลือกันตัวคือยังตัวกงตัวเป้น่ะตัวสต้องยาเปล่าออจีเปล่าส่วนยายาส่วนอีออตัวมันจียาจั่วยาอีออโจจั่วอีส่วนอีออตัวมันจียาออส่วนเจ้าเปล่าส่วนออส่วนเจ้าจีส่วนเป้ทุนในตัวตัวตื่นรอที่อย่างเก่าย่าลังเตือนซุนหนอเอลือตุจิปโป้ถอนในปากเคโรเลเทียย่าลังเตือนมลขวดเชียเจ้าวิเชดเดย์ฮูโดกูกูจะสต้องเดือดเตย่าจู่อ้อศูนย์อ้อจิปเปาศูนย์จู่ศูนย์ศูนย์ย่ากูจิคงเตย์เธอจอมเบย์จะสต้องกูมันตะก้าฮูโดเน่ซอสือหัวเตจเทไทชาเตลินอไฮเตียจันนักเปิดเจอเนื้อตัวหัวเตจเทไทมึงเคยเลยจะขี้เนื้อเตเนตโตวัวเดย์เตเนตโตอุตโตหนอเตเนคงตรอมมาไหนจะหล่อวัวโตป้ามาปันตงเธอป้าเปิ้ลมันร้องก็เกินเกาหลีโอ้โดยจอนั่งเขื่อนเงี้ยได้จอนั่งว่าอย่ามัวแต่โต๊ะมาปอเช่นเดอร์เลยจิลิจิติเชียเขื่อนเลยเต้นเตอร์เทียไอ้เจ้าหลงมัวตัวเลยว่าแต่ขงนอนอะไรแล้วเขื่อนจะต้องดีเด้เจ้าหลงพัวลินเจ้าหรือมัวเฟียตัวตัดโลกหรือมัวตัวป้ามาปันตงร้องก็เกินเกาหลีโอ้ลูกจีนเอากูจีเพลไรจะนั่งไปเจอแล้วมาเคยต่อขี้เนื้อจะหลอกวัวซื้อมาเยอะคอวัวแต่ฉันเริ่มมั่วมาเริ่มอ้วชาปัวปัวหยามาเริ่มมัวเริ่มเตี้ยคือนั่งเสด็จเฉกุยัวจะนั่งท้ายแล้วกูมุยัวจนเดินจะหลอกต่อแต่ว่าเจดขอเลยว่าป้ามาป้านต้องเตยจงโก้ไอมัวรู้บาดเดินจะหลอกวัวจะป้าเดินมัวรู้บาดเลี้ยจะหลอกจะป้าเลี้ยมัวรู้บาดเสียจะป้าเสียมัวรู้บาดจั่วจะป้าจั่วอุ่นปล้องมันจงโก้ขึ้นโก้นั่นไรโอ้จีเพ่แต่จีนอจีนั่งนะยองสอสื่อเขาที่จะท้ายทัวเตอร์ลินอไฮเตียแล้ววิเคราะห์เซอร์เวย์ให้จ่อเกจีได้ขอเชิญที่จะท้ายแล้วตัวเซอร์เวย์เนี่ยจะนั่งท้ายจะจังเทียจะนั่งเปิดเจอมันเดี๋ยวจะนั่งเปิดเจอแล้วปอดรองเตียเกจีได้ขอเชิญยอดตัวที่จะท้ายตัวนั่งตอนเตะแล้วปอดรองยาชาเจ้าฝังปัวเลยแต่ชีจะจะจังนั่งท้ายวันย่อโหบางก็ที่สักการเต้นเดิมมาแล้วกูจะโชว์ปอดรงจีเต้คอยเชอแต่ชีฝั่งจงปอดรงเจเลยยันบ้าจีเต้คอยเชอรอผ่านนังเกานอนเตาโจกคอวัวเกอนก็รงนะเนาะจีเพ่ขอน้อยตู้จังสื่อท้ายฉ่อตัวอิทูปอนเนียบอลเวียวันยาเนี่ยหงตีฉันยังวัดตายเรามาเจอโรดฉันยังสุนทรภูนจีเป้าเหยียบปลอจอใจเราเนื้อเราอยากเนื้อจ่าหนังกายจะโคเคนอะไรตุปเนียนังปลาเวียนกาเป้พ่อยจีกิโลกรัมโคเคนยอดเราเนื้อรุ่นหน้าเราสอดฉายเงาสุวรรณพูนแล้วมาเฉาะเตาโตนำมอเจตชินอตูเนี่ยพ่อเราจะโตตั้งจีนเตะนะเนาะวิธีจะโตจีนเตะเราขอจะโคเคนเด้อแล้วก็ยังซื้อยังมวนเชียเตาเจลีล้านเติมบาทนะเนาะเจตูเนี่ยพ่อนังปลาเวียนอนุญาเนี่ยหงติฉันยังวัดตายติดที่เฉลิมพระราชโรสฉันยังสุนทรภูนเจริญมัทสอตโตโตเนาะ
แล้วเจอก้าตัวน้อยตัวเนี่ยพอน้อยตัวจอนทราฟิกเกอร์เท่ายังเท่าชัวลาเตเชอร์หรือสอสื่อตัวเตอร์น่าจะเป็นพอยจีโครงการมันคุณโตเที่ยวยันเนี่ยเท่าตั้งสี่เนี่ยรถไทยเตจองฟื้นไทยจอใจเราสัวตัวลานหลัวเนี่ยเราติดเขตไทยมาเยอะขอกู้กันก็เป็นสังจิตเจ้าเสียดอกขอเท่าสัวจอใจเนี่ยน้อยเจท่าไทยจอใจเนี่ยเจสวนชัวสัวจะลานหลัวไปที่เขตสัวตัวรถที่เขตไทยเจวัวรถไทยจะพอดักป้องปังตัวขอเลือดสูญยัวสัวจอจงอียาซื้อแต่สียาสัวจอสัวมัวอีปวนบาหอไทยจะไทยมัวจีปวนบาจะเลือดสูญยัวไทยสัวจอตัวขอสัวที่ไทยจอจะเลือดเจอจีเดย์จะวัวไทยมัวเก็บป้องปังวัวรถไทยจะตุลาตุลวดจิตเจ้าเสียดจงฟื้นเทียก็จงฟื้นจุวัวจงฟื้นขอหอบลือก็เตี้ยตัวขอปอตัวเตี้ยย้ายขอจีจงตัวขอเตี้ยถอยสัวตัวจังไทยจะลาหลวนนะจีวัวตัวไทยจะตุลาตุลวดก็มัวเก็บป้องปังนะหุ่นจังก็น้อกูมัวเตี้ยจำบล้อเสียกูปอเตี้ยย้ายจงในสัวตัวมัวเลยกูมัวปอนะสิเจสัวเท่าเช่นทรัคตัวซะละย้ายหนูวัวหนูปีจะยองเลยละเย่ย้ายก้มหัวกบพาลงมาอีพาเย่เลยจีโยต์ขออีพาซะเลยจงอียาที่จีเจอเนี่ยย้อเย่สอสื่อที่จำรอที่จะท้ายที่จะแจ้งกูปอลินเดอร์กูเจ้าเนี่ยดอกกูเป็นลาไซโตสอสื่อเนี่ยเราเป็ดที่จะสัวที่ตัวที่จีเนี่ยลาดนี่แล้วกูเจ้าเนี่ยดอกกูเป็ดเป็ดมันนองดอกกูเฮยจะหมอลามเด็กตาดอกจะแจ้งบล็อกเด็กตาดอกกูชัวต่อกันบล็อกมั่งเกิดแท้หนูกูมันปังสือเกิดในจอตัวจอกือจู้ชัวกันบล็อกเนี่ยเดาเปนี่นะฮะเปมินสตาแท้นั่นแหละเฮ้กูท็อกควนแท้กูต้องมันจีหนึ่งด่าเมสซิรีอวนึงอย่ายี่จีต่อจอไปเช่กูจีหนึ่งด่ากูกันทอนเนี่ยถ่านหนูกูเตียวโอ้ตู้อย่ายี่โลกูมา
ชัวกุชัวตรงประชันปองยังขวกือได้ชิมรอเตียอยู่ที่ชัวว่าก็ติดเตอร์นะกุเตียโอ้กุจังนี่เตียเรากุปอดอยู่เนี่ยเท่าเราบลอมมาเลยชัวมาเลยเนี่ยก็พอตื่นว่ายังอยากตีเชียนะว่าตัวเที่ยวชัวกันบลอนะบลอให้ในตัวหนึ่งนะกุจังเตียก็น้อยย่อคุณเจจะชั่วกันบล้อนะเฉยฝนเดาอยู่หมดต่อเต้นบุญเต้นงานได้เฉยหนึ่งชั่วเฉยหนึ่งยี่วันตลอดเจกันก็เจจะสิบปังกูจะเน้นทักกูเป็นลาไส้ต่อสอสื่อไปได้เฉยชัวเที่ยต่อที่เชียงล่าตอนนี้เจ้าเหนียวซีเจริญดานอชัวรู้เดียร์ China import export นี่เราต่อเซี่ยงไฮ้คอลเลนเจ้าเชียชัดเปล่าแล้ววัวตัวตุ้ตุ้จังสื่อโรบานแล้วเมื่อวัวโปร่งกามจนเด็กตุ้ตุ้จังสื่อเนยเจย่าตุ้ตุ้จังสื่อมุดซอตื้นมุดซอตื้นนะไงอย่างนี้ออลลังไอตัวโรบานเนยเจแล้วเมื่อหน้าจีชอดรงโกหรือตัวตำรวจเทียเจย่าลินนอจีถ่อนึกไทยตัวลิจานึกเหลิจายตัวโรบานเหลิเต้าลินเดินนั่นแหละแล้ววัวตัวขอโปร่งกามเนาะมาเลือกปอตัวเจย่าขอรงเกอตัวขอเตียอีตัวตุ้จังสื่อซื้อมาอย่างนี้มันกวนล้านมุ้งนอมาเลยยังนึกชินชัยแต่เชียตัวโรบานนั่นตอนนึกเจยังนึกจีซาตีนึกจีเป้าเจแล้วยังสาเดียวออลังมีจี้ยาพอที่ชีรงกตัวนั่งแล้วชีนอมันนั่งเจ้าเสียเกินก่อโอ้นึกมูเกย์ตัวเลตัวนั่งตัวเลอีปัวฝังปัวนั่นแหละอย่าเตะขอเตี้ยนั่นน่ะโดยสอสื่อทัวเตอร์โอ้นั่งเท่ารู้จีตัวเจตัวรงเดียวยังคนน้อยเขาสื่อกู้เนี่ยไปได้เฉยชัวสอสื่อไปได้เฉยชวนทัวเตอร์ลีน้อยเตียนู่นนอประธานาธิบดีสีจิ้งเป็ง requirement ก็จะตุ้งยังสื่อยังเหมือนมั่วเก๋จีและเต้เครื่องอาวุธของวัตรเจียพอเต้นเด้อก็ยงตัวเขาก็เจอตัวกองหงเต้จะเกี่ยววัตรให้เตีย primary level new technology นั่นน่ะตัวเขาจีบเอาตรงที่ยังไม่จ่ออย่างลีน้อยprimeter ประธานาธิบดีสีจิ้งเปิงที่ requirement ก็จะตู้จอจะชุมว่าเก๋ development จอแล้วจะของวัดเดียวพอแล้วก็เจอตัวเนี้ยเทคโนโลยีของการตัวขึ้นเนาะมากูวัดเลยจะ engineer เนี่ยตัวเขาจะตู้จอแล้วกูกะกูกู้เกอร์เทียนนั่นแหละสอสื่อไปที่จะชวนย่อสอสื่อไปที่จะชวนทัวเตอร์ลีนอนุนอให้เตียเลิศนี่นอชัวรู้ขอเตีย China import export เนี่ยต่อเซี่ยงไฮ้มาอีกข้อว่านั่งเจ้าเสียชัดเปล่ามายังนั่งเจ้าเตะเฉยเจ้าเลยเจ้าเจอตัวมั่วตัวต่อมาเจ้าเจอก้าเจ้าเจอจีก้าแล้วเจ้าตัวโตต่อมาเจ้านั่งว่าตัวสีชาหูแล้วเจ้าเจอหนึ่งมาแล้วเจ้าเสียข้างก็ต้องนั่งเจ้าเตะเฉยเจ้าเจอสีมาสินตงสื่อเรียกเตะเฉยว่ากี่อเมริกาจะเจอสีมาสินตงมาก้าเกินนั่นนะโอ้กูยังขวานลินเตะเตะก็น้อยอ่ะสอสื่อเนี่ยจะไปเตะเฉยชัวชาเก่าเตะนู่ตัวเดี๋ยวรถสังเฮบินเฮเตียช่วงนอเราจะจีก้าจอมาจีตอนยืดก็เที่ยวเราจะตุเลตุเตเริ่มบีซี่มั่วเราจะจีก้าจอเหงื่อจะหลอมเชียเที่ยวเราก็ขัวเที่ยวจะมูรอเที่ยวดีเราเต้นหน้าจะมัวเราหลุดรู้สังมาปอตัวเตี้ยช่วงนอเราจะจีก้าจอเนี่ยกูจีตอนยืดเที่ยวจีตอนเต่าเก่งก็มาจะตุเลตุเตตาต่อมัวเชียวันกูรู้เที่ยวจะต่อวันนี้นอมั่วจะมันดีเต้นหน้าเต้นหน้าชอบปันรู้สินอะไรโอ้จะสิกาตรอนน่ะสิกาเกิดเที่ยวกูจะป้อนเน่ได้สิเนี่ยติอู้เป็ดตอนเพิ่งนั่นหน่อยจะเนี่ยจะขี้ดูอีน่ะย่อแต่สิตัวเต้เฉยน่ะจะได้จะปอดละมัวก็ตื่นเลยกูนอนแต่เนี่ยรถเต้รถสังอามเลยกาเต้มัวจะขี้ดูเป็นนั่นหน่อยแค่ช็อตเต้ติดเต้เฉยบล้อเลยจีเท่านั้นเนี่ยรถสวดตื่นหัวจีจะเนี่ยจีจังเลยเที่ยวย่อกูนอนหายที่กูตกปอดด้วยเท่านั้นสอสื่อไปได้เชิญชวนทัวร์เตอร์ลีน่าไฮเดียประธานาธิบดีสีจิ้งเปิงมูชาเต้นจีเชิญได้เชิญกรีดถอนนุ่มประสบได้เชิญกรีดมาจงฝืนกรีดแล้วก็จ่ายต่อประธานาธิบดีสีจิ้งเปิงอย่ารงเทียจิตาเรนกุนทอจันนอจูชิตาเกชิตาจงนอทาจังเกชิปอลันลัวเนื้อได้เชิญกรีดเทียได้เชิญชัวตรงนึงตอนเดเทียชิตาตีตาเหนือลอมูจงชิตาจะสำเร็จยอดได้เชิญบราซิลเกลอสเมจรอที่เขียนบราซิลยาลอนดอจงฟืนบราซิลชิตาเจ้าเกลาเกลัวเกชิกงเตนเดที่เขียนบราซิลเทสูโอเกตอนหนึ่งตอนเดเดสอสื่อไปเตชชวนถั่วเติร์นหุ่นนอนอะไรโอ้นี่กูมัวแผนเทียยาลินายองเกสอสื่อไปเตชชัวเตียจังจังกูปอเล่นเดกูจ้าเล่นทักกูเป็นลาไส้เตาสอสื่อต่อที่เขียนยาลาปูตัวนี้เจ้าเหนียวสีแต่สิลุงวัวหูทอกันในเจ้าเหนียวจีซุนนอมนอทอกันในปากเขาหลุดตัวตัวกงเป้กุญย์เดนในย้อนเจไอ้กุญงกาเตวันนี้เจ้าเนาะสอสื่อต่อที่เชียงล่านทัวเตอร์ลินอไฮเตียเชียงล่านเจ้าตู้เลตู้เต้เ
là một lối chú ý chia cho tế có nông sẽ là chế sử trị đầu chí lo lộ America tế organic farm mà lời tôi bỏ tôi tế chung nói tế có nông sẽ là chế sử trị đầu chí nó mà lời cho công hồ nên nó tất là hộ căn tục khứ tôi cua tà chế lời chế tỷ xế dù nhận là cho râu cho chế là chế sử nó một trò hồ vô mà kệ nó lấy vì đi chá lời cho chế lên trị đầu chí lì nó nó lời chế râu tế không nông tế chế thầu giờ lời điện ế tôi cua phan chế nên nó vô mà kể tôi vô lời cho râu cho chế là chế sử nó mình tao cơn câu lì cho họ lời cho hải tiệp Việt Nam farmer organic nó mà lời cho râu คือจะร้อนจ้าเสียยศสลามันเต้าเตี้ยๆเลยนั่นแหละโอ้คุณเจนนั่นที่เราเต้าหลุดเที่ยวขนาดน่ะคุณเจนช่างพัดช่างพังที่สุดนะแต่สิคุณเจนที่จะซื้อไปจากมองไทยจะเนี่ยน้อรบป้อปูตรงปูหาเที่ยวอยากจะอยู่เกี่ยวสอสื่อเตะเชียงยันล้านทัวร์เตอร์เลยนอนหุ่นนอให้เตียเจนจะป้อนรำมันตะโกนรู้ที่จะอาเซียนยันล้านทีมตัวใจแต่ตัวประชาให้เตี่ยเล่นเยอะจงเทียเล่นเยอะเก่งตัวเขาชงนอนยะลาตัวแชมเปี้ยนยะตัวที่เจอโฮโกรุที่เจออาเซียนเดอะเอฟเอฟเอฟนั่นน่ะเจอตัวใจได้ของประชาหลังเดอะรุ่งของจงเอฟยะตัวโฮโกรุที่เจอให้เตี่ยยะลาทีมกีฬาอย่าทีมเยอะจงเทียยะลาทีมกีฬาอย่าทีมตัวนอนตัวชานั่นมาอวดตัวนำไปจั่วมาเจาเชียกังเกาจะเลยสื่อถั่วเติร์นหุ่นนอยอดดอจะเห็นยาลาตัวนั่นไรยาลากุญเจอไฮเตียอย่าลินายองสื่อตอนนี้เห็นยาลาถั่วเติร์นนอไฮเตียจงฟุ้งยาลาจะติดเชียกงดอยาลาสต็อกเอ็กซ์ชิงแบงวิริจาระวันนอดคอยลุ้มแบงยืดตัวกงเตนจงฟื้นจีเต้คอยเชอร์ถั่วโตป้อนเนี่ยเราจะโตมัชชีไฟวัวอ้อปออย่าลืมนอตรงนี้ก็ปังเดอร์หัวเตียสต็อกคำว่าสมแบงยัดเราที่เขียนยาลาคู่กงเตนจงฟื้นตรงนี้ก็ปังเลยจีเต้คอยเชอร์รออ้อผ่านนังเกาหนอยัดเราอีปัวชาจอยล้านดอลลาร์เนี่ยอเมริกามาเลปอตัวเตเต้เราจุดจีเจ้าถ้าจะเจ้าลิจาเราเลยจะพันยันวัวก็เตาลิสิโรเชียเชียสาเทียก็จีเตาแต่อยากรงเนี่ยเราที่เขียนยาลาเราแต่มีตัวมีหนัวแต่เส้นรูเส้นจืดเราเตี่ยตอนเดนเนาะโอ้ยาลากุมบัดเดเท่าอย่าลืมนายองสอสื่อแต่เขียนยาลาถั่วเตอร์เลนอไฮเตียออพันนังโกนออยากขอนำไปอีวันยาลาจะจุดตัวเกิดเตี้ยเราที่เขียนยาลาเนาะเนี่ยมันลงใช่ปะย่อออพันนังโกนอขอนำไปอียาลาจะเกิดเตี้ยยาลาจะจุดตัวจะเช็ดจะเราเขียนจังเขาที่เขียนยาลาเขียนกาเตโดโกเตนุตัวรนุปงก็ตนเตาโจลู่ตัวคอร์ลปอตัวเตี๋ยจนต้องล่อมาทราฟฟิ้งแจมแต่ฉันเราคนหนึ่งแจมมาโตจงทอลยังทราฟฟิ้งแจมแต่ฉันเราลำบากวันเตาโจจะเช็คจะเราเขียนจังตัวออฟพานังโกยลอนอเอก็ใช่ปอรีดูเขาว่าจะทราฟฟิ้งแจมเนี่ยตัวนั้นเตาลู่รอให้เตี๋ยเนี่ยตัวหันหน่อยเนี่ยจะโฮจิมินซีดีเนี่ยตัวใส่งอนมันบีซีเกิ้งเกาลีทราฟฟิ้งแจมชวนตะกี้นั่นแหละชวนนู้นนะโอ้ตำมังที่เทียอย่างนี้จะหมูได้เฉยลานะในปอนี่ฮะอย่างด้วยซาไปใช่ใช่ขอน้องก็จะเข้าสื่อจงยอดได้เฉยลานะเนี่ยลงอ่ะยลาจิริกายมวยรู้ได้เชิญวันนั่งเสิร์ได้เชิญซาคุณเจอตัวโดนยลาเสิร์นเตาลินเตาโดนได้เฉยลานู่นนอตัวนั้นใช้ชัวจ่อเกศชัวเทียเสิร์คุณเจอได้เฉยลาเจติเชียมบ้านนั่งมาจ่อเคียจ่อรอเมก็จะตุ้นใส่หอบเฉียวเสือชั่วเอ๋แล้วมัวเขาลื่นเดาแล้ววันนอวีเขาแล้วใจจะคงยอดดอกกันดูคือไฮเตียนเดาจบรู้ได้เฉยยอดภาคพื้นยุโรปที่อเมริกาที่หรือรู้ได้เฉยจะจงชอจะเราเสือโดยที่จริงยันล่ามาปอตัวที่อย่างนอที่อย่างจังจังจอลาลัวที่จอเกเสือจงชอมาแต่ฉันนอเลยขั้นใหญ่เกจ่อเคียโดชัวเสือรู้จะจอต้องเปลี่ยนยันล่าเต้เดอก็เสือโดยจุกังเสือชั่วเอ๋จะเขาลื่นเดามันเดาเนาะโอ้อนอรงชีไรลินายอเจสอสื่อเนี่ยเราได้เขียนยันลาเทเปได้เขียนชัวได้อยากจังจังเจกูปอลินเดอร์กูจะเน้นทักกูเป็นลาไซโตสอสื่อเนี่ยเราหัวการตึกคือตัวแน่ถ้าเชื่อกูจะเน้นทักกูเป็นนองเตาอีรันยาลุลุนั่นนะตัวนี้จะใช้ประหงในเชียร์จ้อยากูมุ่งนั่นเตาแต่เชื่อจะเจอเจกูจะอีรันยาจีเต้จ่อยเชิญนอปูตัวเน่เอเชียปอฮอลินเซียวันนี้จีเต้จ่อยเชิญจีตัวลู่เอหลอกย่อขวดเชียนตูนอจะกล้าปูจีโจ้หน่อยอ่ะ
说到慢点哈，用那个还那边要，别问到角度只能他弄个用直接追求找这嘛，老鸟困大困多，我们都今早那叫个叫的老个多大的阿美家爹，但是那爹爹羡慕着，那都弄个天那没有啊，那都弄个都地方几爹，那么鸟地方几爹一浪是那嘞。那是啥子呢？但是要叫海螺融是啊，叫海螺皮皮拉你出去的点要。再加上本国叫你他古边拉晒到，说水干都去到那，但是古他们就给那只干那只融的那不到那种。念着切凤鸭，老婆龙门桌点那唱凤鸭，要到门头望到招不是去了，一个弟弟都多年在我叫我给在打火。做到别日少，心不干呢。做如果一年都提高，做高下高一，阿怕高做呢，就没啥啥。做完的高一，要来到沙帮到沙做呢，沙凤阳龙塘那些湖做都是东做阿顺阿婆阿阿七做阿顺阿婆阿七做，开的那个到沙，他们只要都打了，只老亚呢呢。你都找不着车了，我要南边把亚都进走，那呢？你都找不着车了，要给弟弟都多年才包，要叫给家打火，都那个一年都提高，照顾下够一二百个月呢。要那都啥帮到车，或找不列种亚都啥东西找 G 一二百 G 啊 ，R G 百呢？他是呀，好么？再提了老的样 ，R G 百找不着百二，找 G 一 R G 百。找不被哦，老被胡找那歪呀，都是东呀。G 损下，不损一下 ，G 下一 ，G 损下，不损一下 ，G 下一。老被胡找列不太呀，都是东西找一哦哦，不找一找找找找一哦哦，不找一找找找呢呢。เขามันจียาตัวด้านเรานอนล้มเดมากูหายจีชวมมั่งนะเอยาเดี๋ยวนี้เราตื่นห้องป้อเดี๋ยวหายลิจานะเจนี่เต้าหูตัวตะกัวตับเลี้ยนะเดี๋ยวกูมาโชว์กับเธอที่น่ะจงป้อนะนะเราเดี๋ยวกูเรียนจงป้อนะเดี๋ยวจีฮะจงป้อซิ่งตัวจอบไปเฉยเลยเดี๋ยวกูที่จีตู้ตัวยันใส่วอเจ้าเกจใจด้าขวดลูกเก่าอีหลินตัวตีนังเก่าอ้อนังเก่าเป้นังเก่าเปล่านังเก่าจีจะมาช้าช้านะนะเอาไปกูจวนเนาะเรื่องตุสปอนดาวชาหูโจปัตตงท่อตุสตงเหยจวอีหยีอเปอีเปลาเปเปอจวอีหยีอเปลาอเปอีเปลาเปเปอหลบไปยาหูโจรวดจอลีตุสตงเหยโจอีอชาสุนอสุนจวชาอีโจอีอชาสุนอสุนจวชาอีหลบไปหูโจจงกัวซิ่งตุสตงยาเปลาอีเสียเปลาอีเปลาชาจัวอออีออ
一下哦，包包下脚哦，一哦，一下哦，包。老婆后头切包香，都是等于脚一一下一下一只肘一，脚一肘下一下一只肘一，也能得包，端着来晒点晒火肉干了呢。แต่กูเจ้าเนี่ยเราคูเป็นลาใช้ตัวสอสื่อเนี่ยตัวหอกันดูคือตัวแน่สอสื่อกันดูคือตัวเตลินอนหุ่นหน่อยเตียเกาหลีกาเต้เทียอเมริกาวัวหูตัวเกาหลีเกาเต้หายเตียยึดจุดเราตีจากอะไรเราชิดถ้าจากเกตุลีเกียร์สังเนี่ยตัวเดอร์ออโรเตียเกาหลีเกาเต้เทียกาเต้อเมริกากูกงเต็นตัวเกาหลีกาเต้เทียดัชเกาหลีเกาเต้จิตตัวเต้จากขนองตัวขอดัชนั่นเราต้องพ้องป้อนนิวเคลียร์และตัวจีเปล่าต่อได้ยึดสื่อเจเราจะเต๋อเรากูจะจัดฐานทั่วอเมริกาเที่ยวเกาหลีกาเต้เดลิสอสื่อทัวเต๋อนุ่นนอนเนอะกูวะขนนอนหางสอสื่อยอดโตเต้เชออินเดียเต้เชอเบลแดงมิ้นถือจัวคนลีละโตโตเต้เชอวันนี้นออินเดียเต้ที่เชอเบลแดงชาหนุปงเต๋อมาหมดจังเกิ้งเก่าถือจัวคนลีนั่นละโตโตมาช่องตองวอมาว่าเจเปียเที่ยนหนึ่งตัวเก่าเปล่าลังจนหนึ่งตัวมอชาอ้อปัวแต่ลังว่าเจชงตงวงเต้าเครื่องเกาหลีเนี่ยตัวเตชะอินเดียชานุปงกาเต้ปวดตัวเตชะเป็นละแดงเนาะสอสื่อหอกันทุกคืนถั่วเตอรีนอนหูนอยโอ้ตำหมังไอเดียขุนเจียนอวชาพะช่างพะช่างพังซะแล้วสอสื่อเนี่ยตัวเตชะอิสเอลถั่วเตอรีนอไฮเตียอิสเอลจุมเต้วันนออิสเอลเจติเชียฐานรู้ได้เชิญโจดาใช้ได้เชิญโจดาประกาศเศร้าอีจออาโจได้เชิญอิสเอลจอตุเลตุเตอวนอจะชิญโจดาได้เชิญโจดาจิกะเจลเกชิถาลงมาเศร้าโดนนำมอเจได้เชิญโจดากุจิกะกอมเบปูโรได้เชิญอิสเอลจอตุเลตุเตตัววัวก้องลงเสร็จแล้วเจสื่อต่อได้เชิญโจดาเทียเลยสอสื่อทัวเตอร์นุนอนอยอขนอกุยะขสื่อกู้หอกันดุคือรู้ได้เชิญบาลาเวียจนนางเติร์จาเท่าจีเทอมาจะตู้จอเทียตู้จังสือจิกาเติร์จาแต่ชีลอมโจตาชีนอกแก่นุ่งนอกแก่ซื้อจะตู้จอเทียจะตู้จังสือจิเลตัวเป็นเสียงต่อเติร์จาเอกอตุปัฒนาธิบดีเนาะจะเขาหนึ่งหล่อเท่าเทียหนึ่งวอลีหนึ่งเหนียซื้อเหนือจุดโตลาเติร์ซอฮลือก็เขียเติร์เตเชอร์นั่นมาแต่เราเลยจะจุดโตลาเติร์เราขอตู้จังสือเทียตู้จอกงเราเป็นเสียงเล่แต่เลยสอสื่อทัวเติร์ลีนอนุ่งนอเนื้อตัวได้เชิญบาลาเวียนะเนอะสอสื่อเนื้อตัวกันดูคือคนนอนายกอย่าก็เพจอย่าก็เต๋อใช่ไหมแต่นอกว่าอย่าเขาสื่อรองเนื้อตัวได้เชิญเอรานเอรานตัวพัฒนาธิบดีชาติเตอร์ลินอไฮเตียเลนเทียต่อยิ่งทุกขอจอดเชียแต่ชินอมาแล้วก็ยังซื้ออินูตือมาเริ่มอู่ตัวจะจ้องไอ้สางเขาจะหล่อชี้อย่าเต่าชาลีจีเจ้ากับจีเจ้าบิเลียนเปียวตัวอินูนะในเป้าหรอเจจูเลียนกูอีทุเดย์วอยนั่นน่ะจีเจ้าบิเลียนเบลพุเดย์นั่นน่ะมาจากลินอตาชินอเนือท้องกูฮูโรกองหงเดเต้เทียอเมริกาก็ขี้เกตโดนหนุ่มหนุ่มจะจ่อเติร์ดเสด็จเชอร์จังหวัดป้าโดนหนุ่มรู้เต้รู้เชอร์นั่นน่ะจะใช้เลอประกาศเทียอ๋อยานิจิกากองหงไอเอเอเอกู้หนุ่มจะเชอร์ป้องป้อนเหนือเครียดเยอเมริกาเทียกองหงเดเต้จิกาจะเนื้อตัวเอมือเทียเทียเต๋อหนูจะจ่อเนาะจะยังหนังกูตอนต่อหมดนั่นเราตัดชิ้นเราจิ้มบ้าวัวรถไฟนอจ่อนะอ้อพันหนังกูเนาะเจริญไฮเตียจะรถไฟชิ้นนอจ่อจะจุดโตเขียนเนี่ยเขากั้นตัวขึ้นเนาะลิชิจะฝังปัวเนาะจิกตื้อใจแน่แกกูให้กูซื้อกูตื้มบ้าไฮเตียอย่าลุ้นเดินเป๊ะเจ้าเสียใจกูบ้าอยู่กับตัวอินลูจะหลุดใจนะจะรถไฟชิ้นนอจ่อเนาะไฟฟ้าเนาะในหมวดเต๋อเจ้ในปอดจะเช็ดชิ้นมันได้จัวจะเป็นเรื่องเหตุจันเดอร์เสียสอสื่อเนี่ยตัวฮ่องกงทัวเตอร์เรื่องอะไรเกี่ยวกับจ่าเนี่ยตัวฮ่องกงมาจังเกิ้งเก่าเลยจิตเอาเจจิตเอาจู่วิเขาจงฟื้นวันนี้จงฟื้นเหนียเจจะยัดถ่านแล้วจะห่อมาไปเป็นสังจะเติร์จ่าจงเกิ้งเก่าเทียนู่นนอเลยเจติเชียวัวตัวจันนักกาเอทัวเชียตัวจุดหลงนักกาดิชีแล้ววันนี้นอมาเก่าเลยจะก้องไทยแต่เมื่อจะก้องไทยฉ่อตัวแล้วเราเลยจีบเอาเด็ดตัวเทียตัวตื่นเลยวัวตัวจงฟื้นเทียตัวจังสือให้ยากุ้นสีเทียตั้งมั่งที่เทียฮ่องกงเลยอ๋อนั่งจะจีอีอย่างเดนอยากเก็บเขากู้ยอดรถเที่ยวอินโดนีเซียไอ้หมดตั้งมั่งยอดรถเดลู่สังหัตยาซีดาฮูอินเดียเต้อินโดนีเซียเต้นะยองแล้วเขาลูกเขากู้นอตื้อเตาเจลีเป๊ปโลกเชียงตั้งสิเลจิปอแล้วเตาเจอก้าปอหัตยาแล้วเก็บเขากู้รถนอกูอยากเลยสีจอบว่านี่นอชัวจะหล่อมุขเขากู้เจอวัวรถจะปานเงินชอ
จะมีหนวว่าอัฟเฟกจ่ออาจะปลดปลาว่าเคกูนเดอร์เอดิแฟกว่าจะมีตัวเตตัวเตอของมุจิบอกเกนชาลิพาเตตูมีหนวที่จิตตาลินเดอร์ตัวปอตัวที่จะป้อนเนี่ยมั่วมีหนวก็อัฟเฟกตัวเลยเทียจิตตานั้นจอนนั่งเราก็อัฟเฟกเทียเกเลยจะตะกัดคอของนกจงเชียอย่ายงยีต้องคอยจอนเนี่ยชั่ววันละเขาเนี่ยจะขอเคกูนเดอร์อย่าอีจะชั่วหลอนนั่งจะพอยเซนนะมาแต่ฉันน้องมอชาลินล่าตัวตัวไปสั่งยาเราส่วนนอเต่าจอเนี่ยชั่ววันละเคขอกู้เด้อเอจจูจะปานะโดนเลยมายาขอสืบเพกังโกยังโดนเตชอินโดนีเซียเนาะโอ้เกเคขอต้องขอรอเคกู้กูเสียยังหยีไรโยนนายเปลี่ยนปล่อยจะขอเคกู้เตชปล่อยเนนเจียยามาเถอะปล่อยเจียสวดตัวขึ้นเราเกังโกนะเจียเป็นน้องมวยสอสื่อทัวเตอร์เด็กชายรักกี่เฮเตียเกเตอร์จ่าเนี่ยตัวหอมาเล่นจีเจจีจูนี่เทียตัดชิโนแล้วตัวเจอก้าเจอรินเดอร์โนตู้เจียงสื่อเทียจะตู้ตัวตัวเลยจะนั่งเตอร์จ่าตัวเป๊ปัวที่จีลังเลยจะโทมอชักเกอจีผาลังนู่นนอกี้จะนั่งเตอร์จ่าต้องกู้ฮูโรกองหงเดเต้เฮเตียยากองหงเดเต้แข่งจีเตาเจเต้เราจอดจะเสือเนี่ยตัวเด็กชายรักกี่ตัวหอตัดชิโนยังเลยจีเจจีจูจะไปสั่งตัวขี้ต่อเจเลยโยนเจี๊ยบพอหรือเต้เฉยจะหลอดตัวจอจงฟื้นจะตุ้ดทอนซื้อมายากเขากู้เครื่องหงยอกันดูคือนอนสอสื่อเนี่ยเราที่ชายรักกี่อ๋อตัวเป๊ปัวที่จีลังโทมอชักเกอจีผาลังสอสื่อทัวเตอร์ลีนอยอกเดินนอกกูเจ้าเนี่ยเราคูเป็นลาใช้ตัวที่เชลาเซียสอสื่อที่เชลาเซียถั่วเตอร์ลินอนยอดตัวชักโกเต้นหุ่นปงหัวที่เชลาเซียให้เตียลาเซียช่วยเจ้าหาจงนุ่งจังเทียส่วนนอไม่ปอตัวเตียส่วนนอยอเตียชัวปวดและฉีดยิงหลอดดอกชัวเชียงเทียโดยยิงฉีดยาเลยจู่ตัวจอมจะฉีนะจะไม่เอฉีนะจงยอดตัวส่วนนอเจจะฉีจะไม่เอว่าเจเลยจอดจอเจาะยอก็จะจอมว่าจะไม่เอต่อแต่ชีวิจารณ์เนาะจะเนี่ยจอนเจอเจจะไม่เอจะลงไปเอล่อเลยล่อเนาะจะไม่เอส่วนโอเป็นใจเมื่อจะเนี่ยจอนเดินตรงๆจะเนี่ยจอตัวตาชัวเจอแต่ชีเนาะจะเนี่ยใช้ชัวหายรองหัวเตจลาเสียเจติเชื่อเมื่อจะจอเฉเต๋อต้องขอจอลงไปเอนะจงเทียหรือจงเจแล้วกงเตเมื่อเตตุจอปวดหัวนั้นได้เจอีหลังอีกูรู้เจถอดรถตัวชวนหายจะจอตื้อชัวเจอชัวตุบวยเงาอันกบป้อสุดเตป้อจัวจงกบปุสุดเต็นตรงซึ่งนั่นน่ะจะเลยเจติเชื่อมว่าจะจอดเฉดเต๋อเนาะสอสื่อที่จะลาเซียนถั่วเต๋อเนาะจนใช้นอนายอสอสื่อที่จะเม็กซิโกนถั่วเต๋อเนาะไฮเตียจะนั่งมวยยังมวยชั่วต่อมวยจะนั่งจะไปตัวฟอลโฮเตี้ยชุบปัวมานุนำมอจะนั่งตะมุนเทียแล้วเข้าตัวกบหรือเจนดันจูยันเต๋อขอเตี้ยชุบปัววิริจาเลยเขาตัวกัวขนอเลยฉอตัวอีตัวนั่งอวนเราเลยมวยยังมวยชั่วเราจะเนี่ยเคลียร์เราจะเลยตัวมุขเข้ามาเลยจะนั่งแล้วมัดตัวเราจะหมดโฟโต้สวดที่ชั่วปวดนั่นเราเก่งเก่าจะเลยจะย้อนส่วนรถไฟฉออาตัวเข้าใช้ชั่วปิดเฉลี่ยนั่นชั่วจะนั่งมวยยังมวยชั่วแต่จอมขัดเทียวนอเจ้าตัวปะเจเจ้าตัวโฟโต้นเดินอะไรสอสื่อที่เจอเม็กซิโกขนอยอกดันนอสอสื่อกันตัวขึ้นถั่วเตินนอขนอยิ่งเขาสืบเพเนอะสอสื่อตัวเตอร์ลินอไฮเตียยอดดอนดาฮาวายชาเก่าเต้งฮุปงจูโคลินเตอร์จะได้เหตุซื้อเทียนเตอร์ตัวจอขี้เนื้อหอกันตุขึ้นนอรอโจชาเก่าเต้งรู้สั่งรู้สั่งฮาวายมาปอตัวจอขี้เนื้อได้จอเต้าเด้เต้าขี้เนื้อแต่มันเต้าเตี้ยๆลีตุนตุนซึ่งอะไรจูโป้ที่เห็นกีนก็ตื่นรอตากีและเสือรอซื้อเจจันขี้เนื้อยอดดอนเตอร์ดูได้เหตุซื้อเจช่างตุนตุนซื้อตัวขอได้เหตุซื้อเมื่อกี้เจมอนรอแล้วจนเดอะฮาวายนั่นน่ะเฮตัดสินนอจงฟื้นเจนเทียป้อนเนี่ยจะหมดตู้ยันขี้เนื้อนอมันเชจอยป้องเนี่ยเตาน่ะสอสื่อได้หกันตุขึ้นถั่วเตอร์เลยนะยอดจนเดอะฮาวายจะจอขี้เนื้อกาเบะจะฝั่งเตาจะเตาตรงมาเอ็นต้านตือรอโตนั่นแหละโอ้ตำมั่งว่าก่อนน่ะดันนอกูยังขอสื่อจงเนี่ยไปได้เจออินเดียเจอปากีสถานนั่นน่ะสอสื่อต้นถั่วเตอร์เลยนอไฮเตียมเจอปากีสถานเจออินเดียยังหมดตั้งมั่งถ้าเฉลยจะเกณฑ์แจ้งแต่เส้นพื้นจีนนอแล้วย่อมั่วยังตรวจต่อเจอปากีสถานเจนุนอปากีสถานกูจอแจกที่วีซ่าโดยจะนักอินเดียก้าหมู่กงเลยจะเกณฑ์แจ้งแต่เส้นพื้นจีนยังตรวจต่อว่านี่นอเจอปากีสถานเทียจะคนย่อคอยสื่อรงตัวขออัลเจอนอแล้วย่อยังยั่วถ้าเฉลยจะเกณฑ์แจ้งกูมุกิชิกงเตเจส่งฟื้นปากีสถานที่เขาตรงเที่ยวที่วิสาโดยจะนั่งอินเดียตมกงเลยกินจังให้เตี้ยซิงเพจินเนี่ยโดดต่อเตี้ยเจอปากีสถานนะนะชิเทคนอยอม
เจสอสื่อมันเอากูจะเชิญเดียวในเจ้าเหนียวจีเจกูปอเลยเนาะเจมันเอาอย่าตื่นเนาะมันเอาจินก่อจีเจ้าตัวจียังนั่งแน่นะเนาะเจ้าเจ้าเนี่ยดอกกูเป็นลาไส้ต่อเป็นหลินเดียเต้ดอกตะกีตะกีอยากก่ออีหลินดูติก่ออีอยากชงอ้อผาก่อจั่วเป็นลูกหลินมงอยากก่ออ้อหลินดูเสียก่อจีอยากนาโน้มบัวชงอยากชงอ้อเสียจีบัวโดยเจ้าอ้อเนาะอยากไอ้ยงเชียนจีเนี่ยเจ้าเหนียวจีตรงมันเอาลินเนาะไอ้กูจอดไว้เนี่ยจินก่อจียังนั่งจีเจ้าตัว